Chapter 19. Τατε οὖν ἐλάβεν ὁ Πιλᾶτος τὸν Ἰησοῦν καὶ ἐμαστιγῶσεν. Καὶ οἱ στρατιῶται πλεξάντες στέφανον ἐξ ἀκάνθων ἐπιθήκαν αὐτοῦ τῇ κεφαλῇ καὶ ἱμάτιον πορφυροῦν περιέβαλον αὐτόν. Καὶ ἔλεγον· Χαῖρε, ὁ βασιλεὺς τῶν Ἰουδαίων. Καὶ ἔδιδον αὐτῷ ράπισματα. Ἐξῆλθεν οὖν πάλιν ἔξω ὁ Πιλᾶτος καὶ λέγει αὐτοῖς· Ἴδε, ἄγω ὑμῖν αὐτὸν ἔξω, ἵνα γνῶτε ὅτι ἐν αὐτῷ οὐδεμίαν ἀιτίαν εὑρίσκω. Ἐξῆλθεν οὖν ὁ Ἰησοῦς ἔξω, φορῶν τὸν ἀκάνθινον στέφανον καὶ τὸ πορφυροῦν ἱμάτιον. Καὶ λέγει αὐτοῖς· Ἴδε ὁ ἄνθρωπος. Ὅτε οὖν εἶδον αὐτὸν οἱ ἀρχιερεῖς καὶ οἱ ὑπηρέται, ἐκραυγάσαν λέγοντες· Σταύρωσόν, σταύρωσον αὐτόν. Λέγει αὐτοῖς ὁ Πιλᾶτος· Λάβετε αὐτὸν ὑμεῖς καὶ σταυρώσατε· ἐγὼ γὰρ οὐκ εὑρίσκω ἐν αὐτῷ ἀιτίαν. Ἀπεκριθεῖσαν αὐτῷ οἱ Ἰουδαῖοι· Ἡμεῖς νόμον ἔχομεν, καὶ κατὰ τὸν νόμον ἡμῶν ὀφειλεῖ ἀποθανεῖν, ὅτι ἑαυτὸν υἱὸν Θεοῦ ἐποίησεν. Ὅτε οὖν ἠκούσεν ὁ Πιλᾶτος τοῦτον τὸν λόγον, μᾶλλον ἐφοβήθη. Καὶ εἰσῆλθεν εἰς τὸ πραητήριον πάλιν καὶ λέγει τῷ Ἰησοῦ· Πόθεν εἶ σύ; Ὁ δὲ Ἰησοῦς ἀποκρίσιν οὐκ ἔδωκεν αὐτῷ. Λέγει οὖν αὐτῷ ὁ Πιλᾶτος· Ἐμοὶ οὐ λαλεῖς; Οὐκ οἶδας ὅτι ἐξουσίαν ἔχω σταυρῶσαί σε καὶ ἐξουσίαν ἔχω ἀπολῦσαί σε; Ἀπεκρίθη Ἰησοῦς· Οὐκ εἶχες ἐξουσίαν οὐδεμίαν κατ᾽ ἐμοῦ, εἰ μὴ ἦν σοὶ δεδόμενον ἀνώθεν. Διὰ τοῦτο ὁ παραδιδούς με σοὶ μειζόνα ἁμαρτίαν ἔχει. Ἐκ τούτου ἐζήτει ὁ Πιλᾶτος ἀπολῦσαι αὐτόν. Οἱ δὲ Ἰουδαῖοι ἐκράζον λέγοντες· Ἐὰν τοῦτον ἀπολύσῃς, οὐκ εἶ φίλος τοῦ Καισάρος. Πᾶς ὁ βασιλέα ἑαυτὸν ποιῶν ἀντιληγεῖ τῷ Καισάρι. Ὁ οὖν Πιλᾶτος ἀκούσας τοῦτον τὸν λόγον ἤγαγεν ἔξω τὸν Ἰησοῦν καὶ ἐκάθισεν ἐπὶ τοῦ βήματος εἰς τόπον λεγόμενον Λιθοστρώτον, Ἑβραίιστι δὲ Γάββαθα. Ἦν δὲ παρασκευὴ τοῦ Πάσχα, ὥρα δὲ ὡσεὶ ἕκτη, καὶ λέγει τοῖς Ἰουδαίοις· Ἴδε ὁ βασιλεὺς ὑμῶν. Οἱ δὲ ἐκραυγάσαν· Ἆρον, ἆρον, σταύρωσον αὐτόν. Λέγει αὐτοῖς ὁ Πιλᾶτος· Τὸν βασιλέα ὑμῶν σταυρώσω; Ἀπεκριθεῖσαν οἱ ἀρχιερεῖς· Οὐκ ἔχομεν βασιλέα εἰ μὴ Καίσαρα. Τότε οὖν παρέδωκεν αὐτὸν αὐτοῖς ἵνα σταυρωθῇ. Παρελαβὼν δὲ τὸν Ἰησοῦν καὶ ἤγαγον. Καὶ βαστάζων τὸν σταυρὸν αὐτοῦ ἐξῆλθεν εἰς τόπον λεγόμενον Κρανίου τόπον, ὃς λέγεται Ἑβραίιστι Γολγοθά. Ὅπου αὐτὸν ἐσταύρωσαν, καὶ μετ᾽ αὐτοῦ ἄλλους δύο, ἐντίθεν καὶ ἐντίθεν, μέσον δὲ τὸν Ἰησοῦν. Ἐγράψεν δὲ καὶ τίτλον ὁ Πιλᾶτος καὶ ἐθήκεν ἐπὶ τοῦ σταυροῦ, ἦν δὲ γεγραμμένον· Ἰησοῦς ὁ Ναζωραῖος, ὁ βασιλεὺς τῶν Ἰουδαίων. Τοῦτον οὖν τὸν τίτλον πολλοὶ ἀνηγνῶσαν τῶν Ἰουδαίων, ὅτι ἔγγυς ἦν ὁ τόπος τῆς πόλεως ὅπου ἐσταυρώθη ὁ Ἰησοῦς, καὶ ἦν γεγραμμένον Ἑβραίιστι, Ἑλληνίστι, Ῥωμαίιστι. Ἔλεγον οὖν τῷ Πιλάτῳ οἱ ἀρχιερεῖς τῶν Ἰουδαίων, μὴ γράφῃ ὁ βασιλεὺς τῶν Ἰουδαίων, ἀλλ᾽ ὅτι ἐκεῖνος εἶπεν, βασιλεὺς εἰμι τῶν Ἰουδαίων. Ἀπεκρίθη ὁ Πιλᾶτος, ὃ γεγράφω, γεγράφω. Οἱ οὖν στρατιῶται ὅτε ἐσταύρωσαν τὸν Ἰησοῦν, ἐλάβαν τὰ ἱμάτια αὐτοῦ καὶ ἐποίησαν τεσσάρ᾽ μοίραι, ἑκαστῷ στρατιώτῃ μέρος, καὶ τὸν χιτῶνα. Ἦν δὲ ὁ χιτὼν ἀράχος, ἐκ τῶν ἀνώθεν ὑφάντος δι᾽ ὁλοῦ. Εἶπον οὖν πρὸς ἀλληλοὺς, μὴ σχισῶμεν αὐτόν, ἀλλὰ λακῶμεν περὶ αὐτοῦ, τίνος ἐστι· ἵνα ἡ γραφὴ πληρωθῇ ἡ λέγουσα, διημείρισαντο τὰ ἱμάτια μου ἑαυτοῖς, καὶ ἐπὶ τὸ ἱματισμὸν μου ἐβάλλον κλῆρον. Οἱ μὲν οὖν στρατιῶται ταῦτα ἐποίησαν. Ἑστηκεῖσαν δὲ παρὰ τῷ σταυρῷ τοῦ Ἰησοῦ ἡ μήτηρ αὐτοῦ καὶ ἡ ἀδελφὴ τῆς μητρὸς αὐτοῦ, Μαρία ἡ τοῦ Κλώπα, καὶ Μαρία ἡ Μαγδαλήνη. Ἰησοῦς οὖν ἰδὼν τὴν μητέρα καὶ τὸν μαθητὴν παρεστῶτα ὃν ἠγάπα, λέγει τῇ μητρὶ αὐτοῦ, γυνή, ἰδοὺ ὁ υἱός σου. Ἔτα λέγει τῷ μαθητῇ, ἰδοὺ ἡ μήτηρ σου. Καὶ ἀπ᾽ ἐκείνης τῆς ὥρας ἐλάβεν ὁ μαθητὴς αὐτὴν εἰς τὰ ἴδια. Μετὰ τοῦτα ἰδὼν ὁ Ἰησοῦς ὅτι πάντα ἤδη τετελέσται, ἵνα τελειωθῇ ἡ γραφή, λέγει, διψῶ. Σκύβος οὖν ἔκετο ὄξους μέστον. Οἱ δὲ πλησάντες σπόγγον ὄξους καὶ ὑσώπῳ περιθέντες προσηνοίγχαν αὐτοῦ τῷ στόματι. Ὅτε οὖν ἐλάβεν τὸ ὄξος ὁ Ἰησοῦς, εἶπεν, τετέλεσται. Καὶ κλίνας τὴν κεφαλὴν παρέδωκεν τὸ πνεῦμα. Οἱ οὖν Ἰουδαῖοι, ἵνα μὴ μείνῃ ἐπὶ τοῦ σταυροῦ τὰ σώματα ἐν τῷ σαββατῷ, ἐπεὶ Παρασκευῇ ἦν, ἦν γὰρ μέγαλη ἡ ἡμέρα ἐκείνου τοῦ σαββατοῦ, ἐρωτήσαν τὸν Πιλᾶτον ἵνα κατεαγώσιν αὐτῶν τὰ σκελῆ καὶ ἀρθῶσιν. Ἔλθον οὖν οἱ στρατιῶται καὶ τοῦ μὲν πρώτου κατηάξαν τὰ σκέλη, καὶ τοῦ ἄλλου τοῦ συσταυρωθέντος αὐτῷ. Ἐπὶ δὲ τὸν Ἰησοῦν ἐλθόντες, ὡς εἶδον αὐτὸν ἤδη τεθνηκότα, οὐ κατηάξαν αὐτοῦ τὰ σκέλη. Ἀλλ᾽ ἑς τῶν στρατιωτῶν λογχεῖ αὐτοῦ τὴν πλήραν ἐνύξιν, καὶ εὐθέως ἐξῆλθεν αἷμα καὶ ὕδωρ. Καὶ ὁ ἑωρακὼς μεμαρτυρήκεν, καὶ ἀληθινή ἐστιν αὐτοῦ ἡ μαρτυρία, κἀκεῖνος οἶδεν ὅτι ἀλῆθε λέγει, ἵνα ὑμεῖς πιστευσῆτε. Ἐγένετο γὰρ ταῦτα, ἵνα ἡ γραφὴ πληρωθῇ, ὀστὴν οὐ συντριβήσεται ἀπ᾽ αὐτοῦ. Καὶ πάλιν ἕτερα γραφὴ λέγει, ὄψονται εἰς ὃν ἐξεκεντήσαν. Μετὰ ταῦτα ἐρωτήσεν τὸν Πιλᾶτον ὁ Ἰωσὴφ ὁ ἀπὸ Ἀριμαθαίας, ὢν μαθηταῖς τοῦ Ἰησοῦ, κεκρούμενος δὲ διὰ τὸν φόβον τῶν Ἰουδαίων, ἵνα ἀρηῖ τὸ σῶμα τοῦ Ἰησοῦ. Καὶ ἐπέτρεψεν ὁ Πιλᾶτος. Ἔλθεν οὖν καὶ ἦρεν τὸ σῶμα τοῦ Ἰησοῦ. Ἔλθεν δὲ καὶ Νικοδήμος, ὁ ἦλθων πρὸς τὸν Ἰησοῦν νυκτὸς τὸ πρῶτον, φερὼν μίγμα σμύρνης καὶ ἀλόης, ὡς λίτρας 100. Ἐλάβων οὖν τὸ σῶμα τοῦ Ἰησοῦ καὶ ἐδέσαν αὐτὸ ἐν ὀθόνιοις μετὰ τῶν ἀρωματῶν, καθὼς ἔθος ἐστιν τοῖς Ἰουδαίοις ἐνταφιάζειν. Ἦν δὲ ἐν τῷ τόπῳ ὁποῦ ἐσταυρώθη κῆπος, καὶ ἐν τῷ κῆπῳ μνημεῖον καίνον, ἐν ᾧ οὐδὲπο οὐδεὶς ἐτέθη. Ἴκει οὖν διὰ τὴν παρασκευὴν τῶν Ἰουδαίων, ὅτι ἤγγους ἦν τὸ μνημεῖον, ἐθήκαν τὸν Ἰησοῦν.